오, 오, 본격적으로 온다, 비. 오, 본격적으로 온다. 소리가, 와, 다르다. 오, 보인다, 이제 비가. 야, 비 온다! 일요일날 오늘 비는 쏟아지지. 난 절대 가볼 거다. 생선도 괜찮지? 성진아 내 끄거라 빨리. 텐트 꺼졌어 형님. 내 끄거라 빨리. 이거 보고 가만 좋아해. 재영이도 밥 안 먹었지? 너무 푼거 같아. 좋아. 이 사람한테 애들까지 애들 다 같이. 시골에서 이게 보기도 하고. 해가지고.